아픔, 고통, 시련도 녹여버리는 그 말. 그럴 수도 있지. 이만하면 다행이다. 창밖의 바람이 차갑게 느껴지는 날이 있습니다. 세상 모두가 제 갈 길을 가는데 나만 제자리에 멈춰서서 거센 풍랑을 맞는 듯한 기분이 들 때가 있어. 가슴 속 깊은 곳에서 차오르는 뜨거운 눈물을 삼키며 도대체 왜 나에게만 이런 일이 생기는 것인지 묻고 싶을 것입니다. 지난 세월 치열하게 달려온 당신의 발걸음 뒤에 남은 것이 상처뿐인 것 같아 마음이 시리기도 하겠지요. 우리는 살아가며 수많은 아픔과 마주합니다. 때로는 그것이 사람 때문이기도 하고, 때로는 어찌할 수 없는 세대의 흐름 때문이기도 합니다. 그 고통의 무게에 눌려 숨이 턱 끝까지 차오를 때 우리를 다시 숨 쉬게 하는 것은 거창한 진리가 아닙니다. 그저 내 마음을 어루만지는 고요한 한마디가 필요한 법이지요. 오늘 이 자리는 당신의 고단한 어깨를 감싸 안고 그 마음의 응어리를 서서히 녹여내는 시간이 될 것입니다. 잠시 가던 길을 멈추고 이 지혜의 소리에 귀를 기울여 보십시오. 당신의 삶을 옥죄던 그 무거운 사슬이 어떻게 풀려나가는지 지켜보십시오. 일부 아픔과 고통에 저항하는 마음. 어느 날 문득 거울을 보며 깊어진 주름 속에 담긴 슬픔을 발견합니다. 분명 최선을 다해 살아왔건만 왜 삶은 여전히 예기치 못한 시련을 던지는지 원망스러운 마음이 고개를 듭니다. 우리는 아픔이 찾아오면 본능적으로 그것을 밀어내려 애를 씁니다. 이것은 잘못된 일이라 생각하고 어서 빨리 이 상황이 끝나기만을 바라며 발버둥 칩니다. 마치 거친 파도에 휩쓸리지 않으려 바다 한가운데서 필사적으로 손발을 휘젓는 것과 같습니다. 하지만 저항하면 할수록 몸은 더 깊이 가라앉고 숨은 가빠올 뿐입니다. 당신이 느끼는 그 고통 자체보다 당신을 더 힘들게 하는 것은 그 고통이 없어야 한다는 저항의 마음입니다. 내 삶에 이런 일이 일어나서는 안 된다는 강한 부정의 마음이 날카로운 가시가 되어 당신의 심장을 찌르는 것입니다. 사람들은 흔히 마음의 평온을 방해하는 외부의 적이 있다고 믿습니다. 나를 배신한 사람 혹은 나를 힘들게 하는 환경이 사라지면 행복할 것이라 확신합니다. 그러나 진정한 아픔은 사건 그 자체보다 그것을 받아들이지 못하는 마음의 경랑에서 비롯됩니다. 삶의 긴 여정에서 만나는 비바람은 피할 수 있는 것이 아닙니다. 그것은 계절이 바뀌듯 자연스럽게 찾아오는 삶의 한 조각일 뿐입니다. 그런데 우리는 왜 유독 고통 앞에서만은 이것이 자연스럽지 않다고 고집을 부리는 것입니까? 어둠이 찾아오는 것을 막을 수 없듯이 슬픔이 찾아오는 것도 막을 수 없습니다. 밤이 오면 등불을 켜고 해가 뜨기를 기다리면 되는데 우리는 왜 밤을 향해 소리를 지르며 분노하고 있습니까? 당신의 마음속을 가만히 들여다보십시오. 지금 당신을 괴롭히는 것은 상대방의 말 한마디입니까가 아니면 그 말을 들어서는 안 된다는 당신의 자존심입니까? 일이 뜻대로 풀리지 않는 상황입니까가 아니면 반드시 뜻대로 되어야만 한다는 당신의 욕심입니까? 저항은 고통을 증폭시키는 가장 빠른 길입니다. 마치 상처를 치유하기 위해 상처 부위를 계속해서 긁어대는 것과 다르지 않습니다. 아픔을 대하는 우리의 자세가 바뀌지 않는 한 고통의 굴레는 끝없이 반복될 것입니다. 잠시 손에 쥔 힘을 빼보십시오. 당신이 그토록 부정하고 싶어하는 그 현실을 있는 그대로 바라보는 연습이 필요합니다. 무겁게 짓누르는 감정의 덩어리를 억지로 쪼개려 하지 말고 그저 그 자리에 있음을 지켜보십시오. 비가 내릴 때 비를 멈추려 애쓰는 이는 어리석은 자입니다. 지혜로운 이는 비를 맞으며 묵묵히 길을 걷거나 처마 밑에서 빗소리를 감상합니다. 당신의 마음에도 지금 비가 내리고 있다면 그 빗줄기를 억지로 막으려 하지 마십시오. 그저 젖어가는 땅을 보며 마음의 열기가 식어가는 것을 느껴야 합니다. 저항이 멈추는 그 지점에서 비로소 치유가 시작됩니다. 고통을 밀어내려던 손을 내려놓고 가만히 가슴 위에 얹어 보십시오.
심장의 고동 소리가 들릴 것입니다. 그 살아있음의 증거 속에서 아픔조차 삶의 귀한 손님이었음을 깨닫게 될 날이 올 것입니다. 거센 바람 앞에 자신을 꼿꼿이 세우려 하지 마십시오. 바람이 부는 대로 몸을 맡기는 갈대는 꺾이지 않지만 저항하는 거목은 뿌리째 뽑히는 법입니다. 당신의 유연한 마음이 곧 당신을 지키는 가장 강력한 방패가 될 것입니다. 2부, 시련을 받아들이지 못하는 이유. 사람은 누구나 자신의 삶이 평탄한 평지이기를 간절히 바랍니다. 꽃길만 걷고 싶고 맑은 하늘 아래서만 머물고 싶은 것이 인지상정입니다. 그렇기에 예기치 못한 돌부리에 걸려 넘어지거나 갑작스러운 폭우를 만나면 우리는 억울함을 느낍니다. 내가 무엇을 잘못했기에 이런 벌을 받아야 하는가라는 생각이 머릿속을 떠나지 않습니다. 다른 사람들은 모두 평온해 보이는데 왜 유독 나만 이런 가시밭길을 걸어야 하는지 세상이 원망스럽기도 할 것입니다. 우리가 시련을 받아들이지 못하는 첫 번째 이유는 삶에 대한 고정된 설계도를 가지고 있기 때문입니다. 머릿속에 그려놓은 완벽한 인생의 경로에서 조금이라도 벗어나면 그것을 실패나 재앙으로 규정해버립니다. 하지만 자연을 보십시오. 구부러지지 않고 곧게만 자란 나무는 거센 바람이 불면 쉽게 부러지고 맙니다. 오히려 바위 틈바구니에서 몸을 굽히고 뒤틀리며 자란 나무가 모진 풍파를 견뎌내는 강인함을 갖게 됩니다. 우리의 삶 또한 이와 다르지 않습니다. 시련은 당신을 무너뜨리기 위해 찾아오는 적이 아니라 당신의 영혼을 단단하게 벼리기 위한 뜨거운 불가마와 같습니다. 그런데도 우리는 왜 그 뜨거움을 견디지 못하고 도망치려고만 합니까? 그것은 바로 현재의 모습이 영원할 것이라는 착각에 빠져 있기 때문입니다. 지금의 고통이 영원히 끝나지 않을 것 같다는 공포가 당신의 눈을 가리고 있습니다. 강물이 바위에 부딪히면 잠시 소용돌이치며 멈추는 듯 보이지만 결국 바위를 돌아 다시 바다로 흘러갑니다. 바위는 강물의 흐름을 방해하는 방해물이 아니라 강물이 더 깊고 넓게 흐를 수 있도록 길을 안내하는 이정표일 뿐입니다. 당신이 마주한 시련 역시 당신의 삶이라는 거대한 강물이 잠시 방향을 트는 과정에 불과합니다. 우리는 흔히 내가 가진 것들을 잃었을 때 시련이 찾아왔다고 말합니다. 건강을 잃거나 재물을 잃거나 소중한 사람을 떠나보냈을 때 세상이 무너지는 듯한 상실감을 느낍니다. 하지만 가만히 생각해 보십시오. 우리가 태어날 때 가지고 온 것이 무엇이 있습니까? 빈손으로 와서 잠시 세상의 것들을 빌려 쓰다가 다시 돌려주는 것이 삶의 순리입니다. 내 것이라고 굳게 믿었던 집착이 깊을수록 그것을 놓아주어야 하는 순간의 고통은 비례해서 커집니다. 시련을 받아들이지 못하는 진정한 이유는 상실 그 자체에 있는 것이 아니라 내 것이라는 아집에 있습니다. 지난 세월 당신이 일구어온 것들이 당신의 전부는 아닙니다. 그것들이 사라진다고 해서 당신이라는 존재의 가치가 훼손되는 것도 아닙니다. 오히려 거칠 애들이 다 타버리고 남은 그 자리에서 당신의 진정한 본 모습을 발견할 수 있습니다. 비바람이 몰아쳐 낙엽이 다 떨어져 나간 뒤에야 비로소 나무의 굵은 줄기가 드러나는 것과 같은 이치입니다. 시련 앞에서 고개를 가로저으며 부정하는 마음을 잠시 내려놓으십시오. 왜 나인가라는 질문 대신 이 일을 통해 내가 무엇을 보아야 하는가라고 스스로에게 물어보십시오. 마음의 문을 굳게 닫고 있으면 햇살이 비쳐도 방 안은 어두울 수밖에 없습니다. 받아들이지 못하는 저항의 마음이 곧 당신을 가두는 감옥이 됩니다. 어떤 도공이 그릇을 구울 때 흙 속에 섞인 불순물을 제거하기 위해 망치로 흙을 내리치고 뜨거운 가마 속에 집어넣는 과정을 반복합니다. 그때 흙이 아프다고 소리치며 가마 밖으로 뛰쳐나온다면 결코 단단하고 아름다운 도자기가 될 수 없을 것입니다. 당신의 삶도 지금 가장 아름다운 빛깔을 내기 위해 뜨거운 불길을 지나가는 중일지도 모릅니다. 이 진실을 외면한 채 겉으로 드러난 뜨거움만 탓한다면
평온은 영영 찾아오지 않습니다. 시련은 당신을 괴롭히기 위한 형벌이 아니라 당신이 미처 몰랐던 내면의 힘을 깨우는 초대장입니다. 그 편지를 뜯어보기도 전에 두려움에 떨며 버리려 하지 마십시오. 고통의 껍질을 깨고 나올 때 비로소 새로운 생명이 시작되는 법입니다. 지금 당신의 발등을 찍는 그 시련의 조각들이 훗날 당신의 삶을 지탱하는 단단한 추춧돌이 될 것임을 믿으십시오. 받아들임은 포기가 아니라 삶의 모든 순간을 온전하게 살아내겠다는 용기 있는 결단입니다. 그 용기가 싹틀 때 당신을 괴롭히던 시련은 서서히 그 서슬 퍼런 기운을 잃어갈 것입니다. 3부, 그럴 수도 있지. 세상을 살아가며 가장 우리를 힘들게 하는 것은 타인과의 관계에서 오는 어긋남입니다. 나는 진심을 다했는데 상대는 차가운 외면으로 답하거나 믿었던 인연이 예상치 못한 배신으로 가슴에 대못을 박을 때 우리는 깊은 수렁에 빠집니다. 어떻게 그 사람이 나에게 이럴 수 있는가라는 생각이 꼬리에 꼬리를 물고 밤잠을 설치게 만듭니다. 억울함과 분노는 독이 되어 내 몸과 마음을 서서히 망가뜨립니다. 그럴 때 우리는 스스로에게 물어야 합니다. 내가 정해놓은 기준이 과연 절대적인 진리입니까? 그 사람은 마땅히 이래야 하고 인연은 반드시 저래야 한다는 나만의 설계도가 나를 옥죄고 있는 것은 아닙니까? 우리가 괴로운 이유는 세상이 내 마음대로 되지 않아서가 아니라 세상이 내 마음대로 되어야 한다는 고집 때문입니다. 이 모든 마음의 소란을 단숨에 잠재우는 강력한 지혜가 바로 그럴 수도 있지라는 짧은 문장 속에 들어 있습니다. 그럴 수도 있지라는 말은 상대를 무조건 옹호하거나 잘못을 묵인하는 방관이 아닙니다. 그것은 상대의 행동을 있는 그대로 인정함으로써 내 마음의 평온을 지키겠다는 가장 영리한 선택입니다. 저 사람의 처지에서는 저런 말이 나올 수도 있겠구나. 내 인생의 후반전에 이런 궂은 날씨가 찾아올 수도 있겠구나. 이 문장이 가슴에 닿는 순간 꼿꼿하게 서 있던 분노의 가시가 부드럽게 눕기 시작합니다. 마치 좁은 골목길에서 마주친 수레를 위해 잠시 길을 비켜주는 것과 같습니다. 내가 먼저 길을 비켜준다고 해서 내 가치가 떨어지는 것이 아닙니다. 오히려 길을 비켜줌으로써 갈등이 해소되고 나 또한 목적지를 향해 다시 평온하게 나아갈 수 있게 됩니다. 삶의 긴 여정에서 만나는 수많은 인연은 각자의 업과 습에 따라 움직입니다. 비가 오면 땅이 젖고 바람이 불면 잎이 흔들리는 것처럼 그 사람도 자신의 마음 상태에 따라 말하고 행동했을 뿐입니다. 그것을 내 중심적으로 해석하여 상처를 키울 필요가 없습니다. 그럴 수도 있지라는 말은 내 마음의 지옥을 끄는 서늘한 찬물과 같습니다. 옛날 한 지혜로운 이는 제자가 억울한 사정을 호소할 때마다 그저 고개를 끄덕이며 그럴 수도 있다고 말했습니다. 처음에는 그 무심함에 서운해하던 제자도 시간이 흐른 뒤에야 깨달았습니다. 그럴 수도 있다는 수용이 곧 상대를 내 마음에서 놓아주는 가장 빠른 길이었음을 알게 된 것입니다. 상대의 말 한마디에 내 인생 전체가 흔들리게 두지 마십시오. 그럴 수도 있지라고 읊조리며 그 상황을 객관적으로 바라보십시오. 그 문장 하나가 당신과 아픔 사이에 적당한 거리를 만들어줄 것입니다. 그 거리가 생길 때 비로소 당신은 감정의 소용돌이에 휘말리지 않고 고요한 관찰자가 될 수 있습니다. 우리는 완벽한 사람도 아니고 완벽한 세상에 살고 있는 것도 아닙니다. 나 또한 누군가에게 상처를 주었을 수도 있고 나 또한 누군가의 기대를 저버렸을 수도 있습니다. 그럴 수도 있다는 마음은 타인을 향한 자비인 동시에 나 자신을 향한 가장 큰 사랑입니다. 지나간 과거의 아픈 기억을 떠올리며 괴로워하지 마십시오. 그때는 그럴 수도 있었던 상황이었다고 스스로를 다독여 주십시오. 미래에 대한 막연한 두려움이 엄습할 때도 마찬가지입니다. 어떤 일이 생기든 그럴 수도 있다는 마음가짐을 가지면 두려움은 설 자리를 잃게 됩니다. 이 한마디가 가슴에 뿌리를 내리면
당신의 삶은 이전보다 훨씬 가벼워질 것입니다. 무거운 짐을 내려놓은 나귀가 가벼운 발걸음으로 산길을 오르듯 당신의 마음도 평온의 능선을 타게 될 것입니다. 억지로 이해하려 애쓰지 마십시오. 그저 그럴 수도 있다는 사실을 받아들이는 것만으로도 충분합니다. 마음의 공간을 넓게 가지십시오. 바다는 온갖 오염된 물이 흘러들어와도 그 모든 것을 받아들여 스스로 정화합니다. 그럴 수도 있지라는 마음은 당신의 가슴을 바다처럼 넓게 만들어줄 것입니다. 그 넓은 바다에서는 어떤 아픔의 파도도 결국 하얀 포말이 되어 사라질 뿐입니다. 사부, 이만하면 다행이다. 우리는 늘 가지지 못한 것을 갈구하고 잃어버린 것에 마음을 빼앗기며 살아갑니다. 10가지 복을 누리고 있으면서도 단 한 가지의 불행이 찾아오면 그것이 세상의 전부인 양절망에 빠지곤 합니다. 손가락 하나를 다치면 온 신경이 그 통증에 집중되어 멀쩡한 9개의 손가락과 튼튼한 2다리가 주는 고마움을 잊어버리는 것이 중생의 마음입니다. 살아가다 보면 원치 않는 손실을 입을 때가 있고 믿었던 계획이 수포로 돌아가는 순간이 반드시 찾아옵니다. 그럴 때 우리는 왜 나에게 이런 일이 일어났느냐고 탄식하며 스스로를 불행의 구렁텅이로 밀어넣습니다. 하지만 지혜로운 이는 그 절망의 끝에서 고개를 들어 남아있는 것들을 바라봅니다. 큰 파도가 덮쳐 배가 부서졌을 때 목숨을 부지한 것에 감사하며 이만하면 다행이다라고 나직이 읊조립니다. 이만하면 다행이다라는 말은 현실에 안주하거나 자포자기하는 체념이 아닙니다. 그것은 더 큰 재앙으로 번질 수 있었던 불길을 차단하는 마음의 방화벽과 같습니다. 재물을 잃었을 때 몸을 상하지 않았음을 다행으로 여기고 몸이 아플 때 생명이 붙어 있음을 다행으로 여기는 태도입니다. 이것은 내 삶에 찾아온 불운의 크기를 축소시키고 내가 가진 행복의 크기를 확장하는 위대한 관점의 전환입니다. 우리는 흔히 완벽한 행복을 꿈꾸지만 이 세상에 흠결 없는 보석은 존재하지 않습니다. 비바람에 꽃잎이 떨어져도 그 꽃잎이 거름이 되어 내년에 더 크고 탐스러운 꽃을 피울 것임을 믿는 마음이 필요합니다. 당신을 괴롭히는 그 시련이 혹시 더 큰 화를 막아주는 액땜은 아니었을지 생각해 보십시오. 살을 베이는 아픔을 겪었으나 뼈가 부러지지 않았다면 그것은 참으로 다행스러운 일입니다. 소중한 것을 잃었으나 그로 인해 삶의 소중함을 다시 깨달았다면 그 또한 다행스러운 일입니다. 이만하면 다행이다라고 말하는 순간 당신의 마음에는 평온의 씨앗이 심어집니다. 부족함 속에서도 넉넉함을 발견하고 슬픔 속에서도 위안을 찾아내는 힘이 당신 안에 이미 존재하고 있습니다. 욕심의 눈으로 세상을 보면 모든 것이 모자라고 불만족스럽지만 감사의 눈으로 보면 길가에 핀 이름 없는 풀꽃조차 기적으로 다가옵니다. 인생의 후반전을 지나며 겪는 상실의 아픔들은 어쩌면 우리에게 가벼워지는 법을 가르쳐주는 스승일지도 모릅니다. 더 많이 가지려 애쓰던 젊은 날의 객기를 내려놓고 지금 내가 발 딛고 서 있는 이 땅의 소중함을 느끼십시오. 숨을 들이마시고 내뱉을 수 있는 이 평범한 순간이 누군가에게는 그토록 갈망하던 기적일 수 있음을 기억해야 합니다. 어둠이 깊게 깔린 밤에도 하늘을 보면 여전히 별은 빛나고 있습니다. 구름에 가려 별이 보이지 않는다고 해서 별이 사라진 것은 아닙니다. 바람이 불어 구름이 걷히기를 기다리며 이만하면 다행이다라고 스스로를 다독이는 여유를 가지십시오. 그 여유가 당신의 영혼을 살찌우고 어떤 시련에도 흔들리지 않는 뿌리 깊은 나무로 만들어줄 것입니다. 고통을 대하는 태도가 인생의 품격을 결정합니다. 징징거리며 세상의 탓을 하기보다 이 정도여서 고맙다고 말할 수 있는 당신의 마음은 이미 부처의 성품을 닮아 있습니다. 상처난 자리를 어루만지며 이만하면 참 잘 견뎠다 그리고 이만해서 다행이다라고 속삭여 주십시오. 그 따뜻한 위로의 한마디가 굳게 닫혀있던 마음의 빗장을 풀고
진정한 자유의 길로 당신을 인도할 것입니다. 이제 당신의 삶에서 불행이라는 단어를 지워내십시오. 그 자리에 다행이라는 꽃을 심고 매일매일 그 꽃에 감사의 물을 주며 가꾸어 가십시오. 당신이 마주한 모든 시련은 사실 당신을 보호하기 위한 세상의 배려였음을 깨닫는 날이 머지않았습니다. 아픔조차 축복으로 바꾸는 이 놀라운 지혜를 가슴 깊이 새기며 다음 걸음을 내디드십시오. 오부, 말이 녹이는 고통. 말은 단순한 소리의 울림이 아닙니다. 그것은 마음이라는 그릇에 담긴 생각의 결합체이며 세상을 향해 내뿜는 강력한 에너지의 파동입니다. 우리가 무심코 내뱉는 말 한마디는 누군가의 가슴에 날카로운 화살이 되어 박히기도 하고 얼어붙은 대지를 녹이는 봄볕이 되기도 합니다. 특히 스스로에게 건네는 말은 내면의 풍경을 결정짓는 결정적인 힘을 가집니다. 우리가 아픔과 고통의 소용돌이 속에서 그럴 수도 있지. 혹은 이만하면 다행이다라고 나직이 읊조릴 때 우리 몸속에서는 신비로운 변화가 일어납니다. 도끼로 가득 찼던 마음의 응어리가 그 부드러운 언어의 기운에 녹아내리기 시작하는 것입니다. 말은 생각을 규정하고 생각은 다시 감정을 지배합니다. 부정적인 언어는 뇌를 긴장시키고 근육을 수축시키며 영혼을 위축되게 만듭니다. 반면 긍정적이고 수용적인 언어는 닫혔던 마음의 문을 열고 생명의 에너지가 원활하게 흐르도록 돕습니다. 그럴 수도 있지라는 말은 상대를 향한 용서인 동시에 나를 지옥에서 건져 올리는 구원의 밧줄입니다. 이 말을 입 밖으로 내는 순간 당신의 뇌는 저항을 멈추고 상황을 객관적으로 인지하기 시작합니다. 뜨겁게 달궈진 쇠를 찬물에 담그면 순식간에 열기가 식듯이 분노로 들끓던 심장이 평온을 되찾는 것입니다. 어떤 이들은 말 한마디로 무엇이 바뀌겠느냐고 냉소적으로 묻기도 합니다. 그러나 거대한 바위에 작은 균열을 내는 것은 정교한 정 하나이며 거대한 댐을 무너뜨리는 것은 작은 구멍 하나입니다. 당신이 반복해서 건네는 따뜻한 말 한마디가 견고하게 쌓아 올린 고통의 성벽을 무너뜨리는 시작점이 됩니다. 옛날 어느 숲속에 독이 든 화살을 맞은 이가 있었습니다. 그는 화살을 뽑고 상처를 치료하기보다 이 화살을 누가 쏘았는지, 그 화살의 깃털은 어떤 새의 것인지 따지는 데 시간을 보냈습니다. 그 결과 독이 온몸에 퍼져 결국 목숨을 잃고 말았습니다. 우리의 모습도 이와 같지 않습니까? 왜 이런 아픔이 왔는지, 누구 때문인지 따지는데 인생의 소중한 시간을 허비하고 있지는 않습니까? 지혜로운 이는 우선 이만하면 다행이다라고 말하며 화살을 뽑아내고 상처를 추스릅니다. 말이 가진 힘을 믿으십시오. 소리는 사라져도 그 소리가 남긴 파동은 당신의 잠재의식 속에 깊이 각인됩니다. 고통스러운 기억이 떠오를 때마다 습관적으로 그럴 수도 있지라고 말해보십시오. 처음에는 어색하고 마음에도 없는 소리처럼 느껴질 수 있습니다. 하지만 반복되는 언어는 결국 마음의 길을 새로 닦습니다. 거친 자갈밭을 계속 걷다 보면 어느새 매끄러운 오솔길이 생기는 것과 같습니다. 당신의 입술을 통해 흘러나오는 지혜의 문장들이 당신의 혈액을 타고 온몸 구석구석으로 전달되는 것을 느껴보십시오. 세포 하나하나가 그 위로의 말을 듣고 다시 생기를 되찾기 시작할 것입니다. 말은 당신이 세상에 내놓는 가장 소중한 선물입니다. 타인에게 건네는 말보다 더 중요한 것은 당신 자신에게 건네는 자애로운 말입니다. 긴 세월 풍파를 견디며 여기까지 오느라 참 고생 많았구나. 이만하면 정말 잘 살아왔고 이 정도 아픔이면 충분히 이겨낼 수 있다. 이런 격려의 말들이 당신의 가슴 속 어두운 방에 등불을 켜줄 것입니다. 어둠은 빛과 싸워 이길 수 없습니다. 아무리 깊은 어둠이라도 작은 촛불 하나가 켜지는 순간 어둠은 흔적도 없이 사라집니다. 그럴 수도 있지와 이만하면 다행이다라는 두 개의 촛불을 당신의 마음 속에 밝히십시오.
그 빛이 당신을 옥죄던 고통의 그림자를 서서히 지워낼 것입니다. 말이 바뀌면 생각이 바뀌고 생각이 바뀌면 당신의 인생 후반전이 비로소 평화로 물들게 됩니다. 이제 당신의 혀를 날카로운 칼이 아닌 따뜻한 약손으로 사용하십시오. 당신이 내뱉는 그 지혜로운 문장들이 당신의 삶을 천국으로 바꾸는 마법의 주문이 될 것입니다. 6부 수용이 주는 평온. 우리는 평생을 무언가와 싸우며 살아갑니다. 마음에 들지 않는 현실을 바꾸려 애쓰고 마음에 들지 않는 사람을 고치려 고군분투하며 지나온 삶의 궤적을 돌아보십시오. 그 치열한 투쟁의 끝에 남은 것은 무엇입니까? 원하는 대로 상황을 바꾸었을 때의 짧은 쾌감 뒤에는 또 다른 불안과 갈등이 꼬리를 물고 찾아왔을 것입니다. 진정한 평온은 외부의 환경이 내 뜻대로 완벽하게 정돈되었을 때 찾아오는 것이 아닙니다. 오히려 내 뜻대로 되지 않는 세상을 기꺼이 품어 안을 때 비로소 시작됩니다. 이것이 바로 수용이 주는 신비로운 평안입니다. 수용이란 무너진 둑을 억지로 막아 세우는 것이 아니라 강물이 흘러가는 대로 길을 내어주는 지혜입니다. 그럴 수도 있지라는 마음으로 세상을 대하면 당신을 찌르던 날카로운 모서리들이 부드럽게 마모되기 시작합니다. 마치 거친 파도가 끊임없이 바위에 부딪히며 스스로를 깎아내어 결국 고운 모래가 되는 것과 같습니다. 당신을 괴롭히던 수많은 고민과 번뇌가 수용의 바다에 가라앉아 고요한 침묵으로 변하는 순간을 상상해 보십시오. 수용은 결코 패배나 포기를 의미하지 않습니다. 그것은 삶의 거대한 흐름에 저항하기를 멈추고 그 흐름과 하나가 되어 나아가는 가장 지혜로운 전진입니다. 저항하는 마음이 사라진 자리에는 텅 빈 여백이 생깁니다. 그 여백은 불안이나 공포로 채워지는 것이 아니라 그저 존재하는 것만으로도 충분한 충만함으로 채워집니다. 지나온 삶의 긴 여정 속에서 당신이 겪었던 그 모든 시련도 이 평온을 얻기 위한 하나의 과정이었음을 깨달아야 합니다. 이만하면 다행이다라는 고백은 당신의 영혼을 가두고 있던 무거운 갑옷을 벗겨줍니다. 더 이상 완벽해지려 애쓰지 않아도 괜찮습니다. 더 이상 남들의 시선에 맞추어 자신을 채찍질하지 않아도 좋습니다. 있는 그대로의 당신을 인정하고 지금 이 순간의 공기를 들이마시는 것만으로도 당신은 이미 충분히 존엄한 존재입니다. 마치 흙탕물이 가라앉기를 기다리면 저절로 맑은 물이 드러나듯이 당신의 요동치던 마음도 수용의 시간을 거치면 맑아집니다. 그 맑은 거울 속에 비친 세상은 더 이상 적대적이지 않습니다. 원망하던 인연은 그저 가여운 한 생명으로 보이고 고통스럽던 기억은 삶의 깊이를 더해준 향기로운 차 한 잔의 흔적처럼 느껴집니다. 마음이 고요해지면 예전에는 보이지 않던 것들이 보이기 시작합니다. 길가에 핀 작은 풀꽃의 경이로움과 이른 아침 창가에 머무는 햇살의 따스함이 당신의 심장을 부드럽게 두드리고 있음을 느끼십시오. 평온은 멀리 있는 것이 아니라 바로 당신의 수용하는 마음 속에 늘 머물고 있었습니다. 당신이 거부하고 밀어냈던 그 모든 순간들이 사실은 당신을 안아주려 기다리고 있었음을 이해해야 합니다. 이제 그 긴 싸움을 끝내고 평화의 깃발을 올리십시오. 저항의 끈을 놓아버린 당신의 손에는 이제 자유라는 이름의 꽃이 쥐어져 있습니다. 그 꽃향기가 당신의 남은 생을 은은하게 물들일 것입니다. 바람이 불면 부는 대로 흔들리고 비가 오면 오는 대로 젖어가는 그 담담한 태도가 당신을 가장 견고하게 지켜줍니다. 세상이 당신을 흔들려 해도 당신이 스스로 흔들림을 받아들인다면 더 이상 흔들릴 중심조차 사라지는 법입니다. 이 절대적인 평온의 자리에 잠시 머물러 보십시오. 당신의 숨결 하나하나가 삶의 축복과 연결되어 있음을 느끼며 그 고요함 속으로 깊이 침잠하십시오. 이 평온함이 당신의 내면에 뿌리를 내릴 때 당신은 어떤 시련 앞에서도 미소 지을 수 있는 진정한 자유인이 될 것입니다. 7부 그럴 수도 있지. 이만하면 다행이다. 이제 우리는
삶의 거친 파도를 넘어 고요한 포구에 다다랐습니다. 지나온 길을 되돌아보면 굽이굽이마다 서려 있는 눈물과 땀방울이 보입니다. 어떤 날은 태양 아래 찬란했고 어떤 날은 칠흑 같은 어둠 속에서 길을 잃기도 했습니다. 그 모든 순간들이 모여 지금의 당신이라는 숭고한 역사를 이루었습니다. 인생의 후반전이라는 아름다운 황혼의 시간에 우리가 가슴에 품어야 할 가장 고귀한 보물은 화려한 명성이나 쌓아둔 재물이 아닙니다. 그것은 바로 어떤 상황에서도 흔들리지 않는 마음의 중심입니다. 그 중심을 잡아주는 두 개의 기둥이 바로 그럴 수도 있지와 이만하면 다행이다입니다. 이 두 문장은 단순히 입술 끝에서 맴도는 소리가 아니라 당신의 영혼을 치유하는 가장 깊은 기도의 언어입니다. 누군가 당신의 진심을 몰라주고 등을 돌릴 때 서운함이 차오르거든 가만히 읊조려 보십시오. 그럴 수도 있지라고 말이요. 그 사람은 그 사람의 길을 가는 것이고 나는 나의 길을 가는 것일 뿐입니다. 세상 모든 인연이 내 마음과 같을 수는 없음을 인정할 때 당신은 비로소 관계의 사슬에서 자유로워집니다. 예기치 못한 시련이 당신의 문을 두드리고 소중한 무언가를 앗아갈 때 슬픔이 깊어지거든 다시 읊조려 보십시오. 이만하면 다행이다라고 말이요. 더 큰 아픔이 아니라 이 정도에서 멈추어 준 것에 감사하고 아직 내 곁에 남아있는 소박한 것들의 온기를 느껴보십시오. 이 두 마디는 당신의 마음을 맑게 거르는 여과기와 같습니다. 세상의 온갖 탁한 감정들이 밀려와도 이 여과기를 거치면 투명하고 깨끗한 평온의 물로 변하게 됩니다. 아픔은 피하는 것이 아니라 녹이는 것입니다. 고통은 저항하는 것이 아니라 수용하는 것입니다. 당신의 삶이 비록 완벽하지 않을지라도 그 불완전함 속에 깃든 생명의 신비를 사랑하십시오. 낡아가는 육신은 지혜가 깊어가는 증거이며 깊어지는 주름은 자비의 미소가 머물 자리가 넓어진 것입니다. 인생의 긴 여정 끝에 우리가 마주해야 할 진실은 거창한 성공이 아니라 내 마음 하나 평화롭게 다스리는 일입니다. 그럴 수도 있다는 너그러움과 이만하면 다행이라는 감사가 만나는 지점에서 진정한 부처의 마음이 싹툽니다. 이제 당신의 하루를 이 두 문장으로 채워가십시오. 아침에 눈을 뜨며 오늘 하루 어떤 일이 생겨도 그럴 수도 있다고 받아들일 준비를 하십시오. 잠자리에 들며 오늘 하루 무사히 보낸 자신을 대견해 하며 이만하면 다행이라고 스스로를 축복하십시오. 당신이 내딛는 발걸음마다 평화가 깃들기를 바랍니다. 당신의 가슴 속 어두운 그늘이 지혜의 빛으로 환하게 밝아지기를 기원합니다. 지난 세월 고단했던 모든 기억들이 이제는 강물에 씻겨 내려가고 오직 맑고 향기로운 현재만이 당신의 곁에 머물기를 축원합니다. 당신은 이미 충분히 아름답고 당신의 삶은 그 자체로 온전합니다. 어떤 비바람에도 굴하지 않고 묵묵히 제자리를 지키는 산처럼 당신의 마음도 늘 여여하시길 바랍니다. 모든 존재가 평온하기를, 모든 생명이 아픔에서 벗어나기를 간절히 소망합니다. 부디 이 지혜의 울림이 당신의 남은 생을 지키는 든든한 등불이 되어주기를 마음 모아 빌어봅니다.